안녕하세요, 여러분. 달람님, 수민 선배 안녕하세요. 청현이, 지연이 안녕. 아, 감사합니다. 근데 왜 가로치고 똑같은 말을 두 번이나 하세요? 설마 이게 버시에서만 보던 속마늘기? 대박. 아, 아니에요. 제가 잘못 봤나봐요. 하하. 선배, 어제도 5만원 드렸잖아요. 저 이제 돈 없어요. 죄송해요. 다음에 드릴게요, 선배. 엥? 돈 없어서 다행이라니. 계속 돈 달라고 했습니다. 이게 뭐지? 지연이랑 톡 좀 해야겠다. 여러분, 저 톡 좀 하고 올게요.